بسم الله الرحمن الرحيم الحمد لله رب العالمين وبه نستعين ولا حول ولا قوة إلا بالله العلي العظيم أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم الحمد لله رب العالمين وبه نستعين ولا حول ولا قوة إلا بالله العلي العظيم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد
จนะนี่ไม่ได้แล้วไม่มีนะไม่มีนะอ๋อฉันมีภูมิดีฉันมีเซ็นเซอร์เซ็นเซอร์คือเมียฉันไง
พอแล้วก็นำเรียนกับพี่น้องว่าผมเนี่ยเป็นเอารอในเวลาคุมฮิญาบต้องอย่าให้ผมมันออกมานั้นที่เราเห็นต่างประเทศเนี่ยบางทีขอมาอัพนะคุมหัวแค่ครึ่งหัวฉันใช้คำว่าครึ่งกระบาลปิดอยู่แค่ครึ่งนึงอีกครึ่งนึงเปิดอันนี้ไม่ใช่การคุมฮิญาบที่ถูกต้องนะครับนะยิ่งไปใส่ในละหมาดถามว่าเอารอนอกละหมาดในละหมาดเหมือนกันไหมเหมือนกันนะเหมือนกันครับเหมือนกันเลยจะอยู่ในละหมาดนอกละหมาดเหมือนกันก็คือปิดทั้งหมดยกเว้นใบหน้าแล้วก็ฝ่ามือต่อมาอีกอันนึงที่แตกต่างครับยะสถานที่ไงผู้หญิงเนี่ยยิ่งมิดชิดผลบุญยิ่งเยอะแต่ผู้ชายให้ละหมาดที่มัสยิดใช่ไหมดีที่สุดคือมัสยิดผู้หญิงละหมาดที่บ้านและในบ้านเนี่ยห้องไหนมิดชิดสุดห้องนอนเรานั่นแหละละหมาดในห้องนอนเนี่ยบุญเยอะหรือจะเป็นห้องส่วนตัวห้องครัวเหรออ๋อบางคนก็ทำเป็นห้องละหมาดเลยก็มีนะบางที่ก็ทำเป็นห้องละหมาดเลยต้องความจริงละหมาดทั้งหมดเลยได้บ้านอ่ะยกเว้นไม่ได้อย่าไปละหมาดในห้องน้ำแล้วกันห้องครัวก็ละหมาดได้แต่มันฉันก็ดูแล้วมันจะไม่ใช่ละมึงแล้วสยูดไปนั่นตำน้ำพริกกระเด็นเข้าตาอีกนั้นก็ฉันว่าก็ดูสถานที่นั้นที่บ้านเราเนี่ยละหมาดได้ทุกที่แหละยกเว้นในห้องน้ำนะแต่ที่ไหนที่มันมิดชิดตรงนั้นเราก็ได้ผลบุญเยอะเพราะหลักการศาสนาของเราผู้หญิงเนี่ยให้ปกปิดนะครับแล้วก็นิดนึงนะพี่น้องตอนนี้เขามีการวิจัยมาว่าคราใดที่ผู้หญิงเปิดเผยสวดทรงหรือเปิดเผยสรีระร่างกายเนี่ยความเป็นมนุษย์จะลดลงไปเรื่อยๆอันนี้เป็นข้อวิจัยมาแล้วนะยิ่งผู้หญิงแต่งตัวโป๊เนี่ยความเป็นมนุษย์จะลดลงไปเรื่อยๆยุ่งไหมความเป็นมนุษย์คืออะไรหมายถึงพฤติกรรมจะเริ่มคล้ายๆกับสีเท้าแล้วเช่นใครจะมาหาความสุขกับตัวเองก็ได้หมดไม่เลือกนะเนี่ยเพราะว่าเกิดจากการที่เราไม่ให้เกียรติกับร่างกายของเราอันนี้ก็ไม่ถูกครับเพราะอะไรรู้ไหมเพราะว่าจริงๆแล้วเนี่ยมันจะต้องเป็นทรงที่แบบโป่งเขาเรียกโป่งอ่ะมันไม่ได้มาแนบอ่ะนะไอ้ที่แนบตัวเยอะๆเนี่ยมันเป็นแฟชั่นนึกว่ามัมมี่เหรอมันเป็นแฟชั่นเท่านั้นแหละบางคนต้องการจะโชว์สร้อยเรื่องของเรื่องต้องการโชว์สร้อยก็เลยต้องอะไรพันคอแล้วก็เอาสร้อยมาจริงๆเนี่ยในกุรอานเนี่ยบอกไว้ให้ปกปิดเครื่องประดับคำว่าเครื่องประดับเนี่ยหมายถึงว่ามันอยู่ในตัวและอันไหนที่มันอยู่นะให้อยู่ข้างในเอาแล้วเราจะประดับทำไมอ่ะอาจารย์แล้วเราจะมีประดับก็ประดับให้คนสามีดูหรือผู้หญิงด้วยกันแต่ไม่ต้องมาประดับให้โจรไอ้ที่ออกมาเนี่ยประดับให้มิจฉาชีพโจรมันเห็นนะเป็นอันตรายอันนี้ข้อแรกเนาะข้อ2อันที่3เนี่ยอาจจะมีเรื่องท่าทางที่อาจจะไม่เหมือนกันนะเช่นไอ้เรื่องเมื่อกี้ที่นี้บอกอะจริงๆแล้วเนี่ยมันจะมีอันนึงที่เห็นต่างกันอยู่คือการยืดตัวการหดตัวที่เคยสอนไปแล้วระหว่างหน้าขากับตรงท้องเนี่ยถ้าเป็นผู้ชายเนี่ยก็ให้ยืดตัวหน่อยแต่เป็นผู้หญิงก็คือให้หดหน่อยให้มันแนบให้ท้องกับเนี่ยมันแนบกันนะอันนี้เป็นรายละเอียดปลีกย่อยส่วนนี้อันนึงก็คือการเข้าซอฟที่ต่างกันผู้หญิงก็จะไปเริ่มแต่ข้างหลังผู้ชายก็เริ่มข้างหน้านะซอฟหลังผู้หญิงดีที่สุดซอฟผู้ชายข้างหน้าประเสริฐที่สุดนะนี่เรื่องของซอฟละหมาดนะครับต่อมาพี่น้องผู้มีหมานทั้งหลายละหมาดฟัดดูกับละหมาดซุนัตต่างกันยังไงละหมาดฟัดดูกับละหมาดซุนัตต่างกันอย่างไรฮะถ้าพูดถึงเรื่องเวลาแน่นอนว่าฟัดดูเนี่ยมันจะมีเวลากำหนดอยู่แล้วตายตัวส่วนซุนัตเนี่ยมันขึ้นอยู่กับซุนัตประเภทไหนอย่างซุนัตที่เป็นรอวาติบบะดียากอบลียะเนี่ยก็ใช้เวลาเดียวกับละหมาดฟัดดูนั่นแหละเห็นไหมจะหมดจะได้ก็ดูเวลาฟัดดูเพราะมันอยู่ที่เป็นละหมาดซุนัตที่คู่กับฟัดดู
แต่สิ่งที่มันต่างกันชัดเจนเลยก็คือเรื่องของผลบุญเพราะอะไรครับเพราะถ้าเราทำฟัดดูนั่นคือผลบุญที่มากที่สุดสุนัตเนี่ยจะแจ๋วขนาดไหนเนี่ยยังไงก็สู้อะไรสู้ฟัดดูไม่ได้นะนั้นมีคำถามว่าอาจารย์ฉันยืนละหมาดตะฮัจญุดเนี่ยรอแต่ซุบโบฉันไม่ได้เนี่ยเป็นยังไงฉันก็บอกว่าบุเรไม่ดีหรอกบุเรไงไม่ดีเพราะอะไรเพราะไปทิ้งสิ่งที่เป็นฟาร์ดูนะสิ่งที่จำเป็นเพราะสุนัตเนี่ยต่อให้ไม่ละหมาดอัลลอฮ์ก็ไม่เอาโทษอัลลอฮ์ไม่เอาโทษนะไม่บาปนะแต่สำหรับเป็นรางวัลสำหรับคนขยันมันเหมือนกับกรณีคนเรียนหนังสืออาจารย์เราจะเรียนแค่ผ่านก็ได้แต่เราถ้าอยากจะได้เกียรตินิยมเราก็ต้องไงขยันหน่อยใช่ไหมเราจะได้เกียรตินิยมแต่เราเนี่ยไม่ส่งงานสักอย่างนึงอ๋อแต่ถามว่าเราจบเหมือนกันไหมจบเหมือนกันได้ปริญญาเหมือนกันแต่ต่างกันเรื่องของเกียรตินิยมนะแต่ว่าถามว่าเราทำความดีเยอะเนี่ยมันมีผลอะไรไหมก็มีผลในสวรรค์ระดับดารอญะในสวรรค์เพราะสวรรค์ก็มีระดับอีกแต่ได้เข้าไปก่อนจะไปอยู่ชั้นไหนระดับไหนอีกเรื่องนึงวัดจากผลงานนะดังนั้นถ้าถามว่าเราจะเน้นละหมาดอะไรเป็นพิเศษต้องเน้นเรื่องอะไรก่อนฟัดดูนะฟัดดูนั้นในละหมาดฟัดดูเนี่ยต้องเน้นอะไรเป็นพิเศษอีกรุกลแหมรุกลแปลว่าองค์ประกอบหลักโต๊ะจ๋าถ้าขาดเมื่อไหร่ปั๊บละหมาดไม่ซ้อเลยเดี๋ยวฉันจะไล่รุกลให้นะทวนนะรุกลที่เป็นคำพูดก่อนถ้าเป็นคำพูดนะคำพูดแรกที่เป็นรุกลเลยไม่ใช่อุซอนลีไม่ใช่คืออัลลอฮุอักบัรอันนี้คืออะไรจ๊ะฮะจ๊ะอัลลอฮุอักบัรนี่คืออะไรตักบีรกล่าวตักบีรเข้าละหมาดเรียกว่าตักบีรตุนเอียรอมนี่แหละเป็นรุกลเราจะเริ่มละหมาดไม่ได้เลยถ้าเราไม่กล่าวคำว่าอัลลอฮุอักบัรส่วนการยกมือเป็นสุนัตไม่ยกมือก็ได้แต่ปากต้องกล่าวอัลลอฮุอักบัรกล่าวแค่ไหนอ่ะกล่าวให้เราได้ยินไม่ใช่เรารู้ว่าเรากล่าวกล่าวเมื่อลิ้นขยับนั่นแหละจะได้ยินไม่ได้ยินอีกเรื่องนึงแต่อิหม่ามเขาต้องดังไอ้คนเป็นมะมูมก็คือเสียงค่อยปากขยับอัลลอฮุอักบัรอันนี้ฉันดังเพราะว่าออกไมค์นะเมื่อกล่าวอัลลอฮุอักบัรแปลว่าเราเข้าสู่การละหมาดยังเข้าแล้วข้อห้ามต่างๆของการละหมาดก็จะบังคับทันทีไอ้เมื่อกี้ที่เรายังคุยอยู่กับเพื่อนอยู่เลยเฮ้ยท่านใช่อาจารย์ป่ะพอตักเบสแล้วเฮ้ยอาจารย์ป่ะเนี่ยไม่ได้ละพูดไม่ได้แล้วเพราะเราเข้าเฝ้าอัลลอฮ์แล้วและอีกข้อนึงต้องจำนะเมื่อเข้าละหมาดแล้วเลิกไม่ได้ห้ามเลิกยกเว้นว่ามีเหตุเช่นอะไรมีเหตุเราจะเลิกละหมาดได้เมื่อใดโอ้โหมีหลายเรื่องนะปัญหาเยอะมากเลยเนี่ยลืมโทรศัพท์เข้าลืมปิดแก๊สอะไรอีกจริงๆแล้วเอาหลักๆที่เกี่ยวกับละหมาดก่อนคือสิ่งที่ทำให้เสียละหมาดเช่นเราผายลมละหมาดไปแล้วปรากฏมวนท้องแกบกั้นไม่อยู่คายระเบิดคายที่กั้นเนี่ยเป็นไงโดนตีระเบิดเลยปล่อยออกมาเป็นลมนะเอาอย่าเพิ่งเป็นลมนะอย่าเพิ่งมีสารนะเอาไปแค่ลมก่อนพอลมออกมาปั๊บเราจะละหมาดต่อไหมไม่ได้เลยเราก็ต้องออกคำว่าออกตรงนี้พ่อแต่พ่อเราละหมาดต่อไม่ได้เพราะวันเสียน้ำละหมาดเมื่อเสียน้ำละหมาดละหมาดก็เสียไปด้วยถูกไหมอันที่สองเราลืมอาบน้ำละหมาดลืมจริงๆนึกขึ้นได้เลยว่าเมื่อกี้ไม่ได้อาบน้ำละหมาดนี่ว่าอย่างนี้แหละต้องหยุดแล้วก็ไปอาบน้ำละหมาดแต่ถ้าแค่สงสัยว่าเสียน้ำละหมาดหรือยังสงสัยว่าเสียน้ำละหมาดหรือยังคือเรามีน้ำละหมาดมาตลอดแต่เรายังลังเลว่าไอ้ละหมาดเนี่ยเราอาบละหมาดเราไปนั่นเนี่ยเฮ้ยมันมีช่วงที่เราเสียไหมแต่ไม่มั่นใจอันนี้ให้เราละหมาดต่อไปเพราะไอ้การสงสัยว่าเสียไม่เสียเนี่ยขอโทษดิสงสัยว่าเสียน้ำละหมาดให้ยึดอันเดิมก็คือให้มีก่อนแต่ถ้าเราคิดว่าเมื่อกี้เราอาบน้ำละหมาดแล้วหรือยังอันนี้ให้เลิกละหมาดแล้วไปอาบน้ำละหมาดใหม่งงไหมทำไมมันต่างกัน
ให้กลับไปอันเดิมอันเดิมเนี่ยฉันบอกไปแล้วว่าสงสัยว่าเสียแสดงว่าเดิมคือมีให้ยึดอันมีไอ้สงสัยว่าอาบน้ำละหมาดหรือยังคืออันเดิมคือมีไม่มีไม่มีให้ยึดอันไม่มีเนี่ยประเด็นหลักของมันเนี่ยมันง่ายเราต้องรู้ว่าเราต้องสงสัยเรื่องอะไรถ้าสงสัยว่าเสียให้ยึดว่ามีถ้าสงสัยว่าทำหรือยังให้ยึดว่าไม่ได้ทำอซ้อนเดิมครับไปที่อันเดิมแรกไม่งั้นเราก็จะละหมาดกันไม่ได้เลยจะสงสัยไปหมดนะคราวนี้การเลิกละหมาดโดยไม่มีเหตุละตุบติลูนัสนั่นอามันในกุรอานบอกอย่าได้ทำให้อามันเนี่ยมันเสียเสียตรงนี้ก็หมายถึงละหมาดอยู่ดีๆไม่มีอะไรแล้วเลิกจำไว้เลยนะถ้าใครทำแล้วเท่าข่ายเป็นวิสวัตย้ำคิดย้ำทำละหมาดไม่เสร็จละหมาดอยู่งั้นแหละแล้วมันมีโรคจริงๆไปคิดเองเออเองมีคนคนนึงเป็นโรคนี้ภรรยาฟังแล้วอาจจะขำแต่เขาไม่ขำนะเพราะว่าเขาเป็นเรื่องจริงเขาบอกว่าเขาเรียนหลายภาษาเขาเรียนภาษาฝรั่งเศสเรียนอังกฤษเรียนอะไรวะไม่รู้จำไม่ได้มีอะไรบางเยอรมันมึงผมก็ไม่รู้เรียนหลายภาษาเลยแต่พอเวลาเขาอ่านฟาติฮะเนี่ยเขาเหมือนกับมันจะมีเสียงแว่วว่าไอ้ที่เขาอ่านอยู่เป็นภาษาอื่นผมยกตัวอย่างนะสมมติเขาอ่านอะไรเอาอูซบิลลาฮิมินัชชัยฏอนเอาอูซบิลลาฮิมินัชชัยฏอนคำว่าอูเขาก็ไปนึกว่าอูเนี่ยมันคือเรือดำน้ำอูของภาษารัสเซียอะไรเงี้ยยังมันมีคำหลายคำนะอย่างคำหนึ่งเนี่ยเขาใช้เป็นมุกตลกแต่จริงไม่ตลกนะเอากุรอานมาเล่นเป็นมุกตลกไม่ได้เขาบอกสมัยก่อนจะไปจับใบดำเนี่ยให้อ่านอูลาอิกาลาฮูดำเพราะอะไรเพราะดำเนี่ยมันเป็นสีดำแต่จริงเขาเนี่ยมันเป็นภาษาอาหรับคือฮูดาเวลาเขาบอกเวลาจะจับใบดำนะให้อ่านต้นนี้นะอุลาอิกาลาฮูดัมมิรับบิฮิมนะฮูดัมเนี่ยจำไว้แล้วก็จับใบดำไอ้นี่มั่วสูตรอะไรเนี่ยใช้กุรอานผิดที่ฮูดัมนี่มันอะไรมันเป็นภาษาอาหรับไม่ใช่สีดำไอ้นี่ก็เชื่อเฮ้ยดำเว้ยเห็นไหมไม่ใช่แดงซะหน่อยตกลงภาษาไทยภาษาอะไรเนี่ยภาษาอาหรับภาษากุรอานเป็นภาษาอาหรับเป็นกุรอานมีอายะกุรอานที่อ่านแล้วเล่นสนุกเก่งอะไรวะมีด้วยสนุกกะริอุกะฟาลาตันซาซุรออะลาไอ้นี่เลอะเทอะแล้วเอาอย่างเงี้ยมาเล่นเนี่ยไม่ได้สนุกนี่มันภาษาอะไรภาษาสนุกเกอร์ในภาษาไทยแต่สนุกในกุรอานเนี่ยมันเป็นภาษาอาหรับเป็นอายะกุรอานนั้นคำในภาษาอาหรับบางคำมีคำพ้องที่มีเสียงภาษาไทยก็ปล่อยมันก็ภาษาเสียงมันไปแต่จริงๆคือเนื้อความก็คือภาษาอาหรับเป็นกุรอานมันเข้าไปคิดเสียงแววพอไปคิดเสียงแววเขารู้สึกว่าเป็นภาษาอื่นแล้วเลิกละหมาดเขาอ่านฟาติฮะปกติเราอ่านฟาติฮะรอกอาเราเท่าไหร่จ๊ะเราอ่านฟาติฮะรอกอาหนึ่งเนี่ยเราอ่านกี่ครั้งครั้งเดียวเขาอ่าน10ครั้งถามว่าอ่านกุรอาน10ครั้งดีไหมคือถ้าอ่านนอกละหมาดไม่เป็นไรแต่นี่อ่านในละหมาดมีให้อ่านกี่ครั้งครั้งเดียวเราทำ10ครั้งเท่ากับไปเติมไปเพิ่มไม่ได้ละหมาดเนี่ยเราเพิ่มได้เหรอเราอยากจะเพิ่มรอกอัตเองได้ไหมไม่ได้เพราะละหมาดเนี่ยมันต้องอ่านตามที่มีกำหนดเอาไว้เมื่ออ่านฟาติฮะห์1ครั้งแล้วก็คือจบจะไปบอกว่าเฮ้ยครั้งที่แล้วเนี่ยมันยังรู้สึกไม่ซะไม่ซ้อใจอ่านอีกครั้งนึงคราวนี้ก็อ่านไปเรื่อยแหละวันนี้อ่าน5ครั้งพรุ่งนี้อ่าน10ครั้ง20ครั้งละหมาดนานกว่าเพื่อนเลยแต่ไม่ได้อ่านทูรอดอะไรเลยอ่านแต่ฟาติฮะห์อย่างเดียวเนี่ยเป็นโรคแล้วต้องระวังนะฉันนึกบอกว่าถ้าศาสนาเราเรียนไม่ถึงชัยฏอนมันจะเล่นงานมันเล่นเรื่องศาสนานี่แหละมันเล่นเรื่องศาสนานี่แหละมันก็บอกเนี่ยทำอย่างนี้ไม่ได้นะต้องทำใหม่เราก็คิดว่าไอ้ทำใหม่เนี่ยดีแต่จริงไอ้การทำใหม่บางอย่างเนี่ยมันเป็นการทำเพิ่มเมื่อทำเพิ่มไปในศาสนาก็ถือว่าอุตริกรรมไปเพิ่มละอยู่ดีวันนี้คุณนึกอีหม่านขึ้นจะละหมาดอิชา5รอบได้ไหมไม่ได้ต้องรอพรุ่งนี้ถ้าจะละหมาดอิชาต้องรอไหนรอพรุ่งนี้อีกเพราะละหมาดฟัดดูคืนหนึ่งกับวันหนึ่งอัลลอฮ์ให้ทำกี่ครั้ง5เวลา5ครั้งจะไปทำเกินกว่านี้ไม่ได้เห็นยังถ้าฟาติฮะห์อ่านข้างนอกเนี่ยอ่านกี่ครั้งก็ได้แต่พออ่านในละหมาดต้องรอกอะอ์ละ1ครั้งตักบีรตุลอิห์รอมนะครับอัลลอฮุอักบัรเพื่อเข้าละหมาดเสร็จปั๊บ
รุกลต่อมาคืออ่านฟาติฮะนะฟาติฮะต้องเป็นซูเราะห์ที่ทุกคนที่เป็นมุสลิมต้องอ่านได้ต้องฝึกนะพี่น้องบางคนถามว่าถ้าเอาภาษาอื่นมาอ่านได้มั้ยไม่ได้ต้องเป็นกุรอานอย่างเดียวต้องเป็นฟาติฮะอย่างเดียวนะฟาติฮะบางคนบอกว่าอาจารย์แล้วก็ถ้าอ่านไม่ได้ล่ะคราวนี้คำว่าอ่านไม่ได้เราต้องดูว่าเราพยายามหรือยังสิ่งสำคัญนะเราทางอื่นเราได้หมดเลยพอเป็นอย่างนี้เราไม่ได้แสดงว่าไม่ใช่ละเราอาจจะไม่พยายามนะเอาให้สุดความสามารถแล้วกันเมื่ออ่านฟาติฮะจบซูเราะห์ที่จะอ่านเนี่ยไม่อ่านก็ได้เป็นซุนัตถ้าอ่านดีกว่าเพราะอะไรรู้ไหมเพราะว่าคนเราเนี่ยถ้าไม่อ่านซูเราะห์ในละหมาดในข้างนอกไม่อ่านหรอกขนาดในละหมาดยังไม่อ่านเลยแล้วนอกละหมาดจะอ่านไหมกุรอานเนี่ยนั้นใครที่อ่านได้อ่านดีชอบให้อ่านอย่างมากและจะเป็นมักรูห์สำหรับคนที่อ่านได้และไม่อ่านด้วยแต่ฟาติฮะอันนี้รุกลพออ่านซูเราะห์อันนี้หรือไม่อ่านก็ว่ากันไปนะสำหรับมุอัลลับบางคนอาจจะยังไม่ได้ท่องอะไรเลยก็เอาฟาติฮะอย่างเดียวก็ลงไปรุกัวท่าทางของมันเป็นรุกลแต่คำอ่านไม่ได้เป็นคำอ่านไม่ได้เป็นแล้วคำอ่านเนี่ยเป็นสุนัตกับหมดเลยคำอ่านที่มีให้อ่านมีอยู่แค่ตักบีรตุลอิหร่อมฟาติฮะและก็อัตตะฮียาอัตตะฮียาเนี่ยเป็นรุกลอ่านจนจบเลยนะแล้วก็ต่อด้วยกับศอลาวาตนบีนี่รุกลข้อต่อมาอัลลอฮุมมะศ็อลลิอะลามุฮัมมัดวะอะลาอาลีมุฮัมมัดจนกระทั่งฟินอาลามีนอินนะกะฮามีดุมมะจีดและก็ปิดท้ายรุกลสุดท้ายคือการกล่าวสลามอัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮ์นะอัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮ์2ครั้งเลยสลาม2ครั้งนี่คือรุกลที่มีการอ่านนะแต่ที่เหลือก็เป็นซุนนะตก็แต่ถามว่าอาจารย์แล้วไม่อ่านอย่างอื่นมีครับแต่เป็นซุนนะตแล้วไงแต่ที่เหลือนี่เป็นรุกลที่ขาดไม่ได้นั้นที่ฝึกอ่านที่ผมบอกว่าเป็นมุอัลลับที่จะให้เน้นเรื่องหนึ่งแล้วก็เรื่องฟาติฮะกับอัตตะฮียานะศอลาวาตนบีไม่ยากอัลลอฮุมมะศ็อลลิอะลามุฮัมมัดวะอะลาอาลีมุฮัมมัดอันนี้เค้าเรียกผ่านรุกลแล้วก็ตักบีรกับสลามไม่น่าจะยากอยู่แล้วนะส่วนท่าทางก็อย่างที่บอกอ่ะยืนตรงก้มโค้งเอะตีดานยืนตรงลงไปสุญูด2ครั้งนั่งระหว่าง2สุญูดนั่งตะชะฮุดไอ้พวกนี้มันเป็นฝึกแป๊บเดียวก็ได้เพราะเป็นท่าแต่ส่วนที่จะฝึกยากคืออะไรคือการอ่านนี่แหละนะอ่ะต่อมาระหว่างละหมาดสุนัตกับฟัรดูพี่น้องจำเลยนะฟัรดูเนี่ยคือละหมาดที่ดีที่สุดแล้วก็ทิ้งไม่ได้จะสถานการณ์ใดก็แล้วแต่เนี่ยเราจะต้องรักษาละหมาดฟัรดูของเราให้ครบสมบูรณ์ตามสภาพนั้นๆคำถามว่าถ้าเกิดเราไปสถานที่หนึ่งแล้วเราไม่ทราบทิศกิบละให้เราทิ้งละหมาดหรือให้เราละหมาดแม้ว่าเราจะไม่รู้ทิศกิบลัตนะก็ให้ละหมาดแล้วทำยังไงอ่ะก่อนละหมาดเราก็พยายามถามก่อนพยายามดูซิแอปพลิเคชันเรามีไหมพยายามถามคนรอบข้างดูแล้วหรือทำไมมีใครให้ถามแอปก็ไม่มีก็ดูจากแสงแดดดูจากคำนวณก่อนเอาดูวันนั้นวันฝนจะตกอีกก็ดูเอาสาเอาแล้วกันว่ามันน่าจะเป็นอันเนี้ยดูละจากการที่เราวินิจฉัยของเราใช้สติปัญญาของเราดูแล้วก็ละหมาดไปพอละหมาดจบไปแล้วปรากฏว่าไปรู้ทีหลังว่าไอ้ที่ละหมาดเนี่ยหันผิดถือว่าละหมาดใช้ได้เห็นไหมศาสนาดีไหมถือว่าใช้ได้เพราะว่าอะไรเพราะว่าถือว่าไอ้ตอนนั้นเนี่ยเรามีความรู้แค่นั้นเนี่ยมันจะเป็นกฎเดียวกันนะว่าไอ้เมื่อก่อนที่เราเคยทำผิดพลาดในเรื่องศาสนาเนี่ยแล้ววันนึงเรามาเรียนรู้และเปลี่ยนใหม่เนี่ยถามว่าไอ้ที่ผ่านมาเนี่ยอัลลอฮ์ลบให้หมดเลยทำไมอ่ะเพราะว่าไอ้ที่ผ่านมาเราไม่ได้ตั้งใจผิดแต่อันเนื่องมาจากความรู้ของเราอาจจะยังมีไม่มากพอนะแต่น่ากลัวที่สำหรับกลัวที่คนที่รู้ทั้งที่รู้แหละแต่ก็ทำผิดอันนี้น่ากลัวนะอ่ะละหมาดฟัรดูเนี่ยพี่น้องครับละหมาดสุนัตนะฟัรดูต้องให้ดีให้ครบนะแล้วก็มีและอีกอันนึงที่มีข้อแตกต่างคือละหมาดฟัรดูจะมีวิริดอ่านหลังละหมาดใช่ไหมละหมาดสุนัตมีอะไรให้อ่านไหมไม่มีแล้วไอ้นั่ง33ครั้งอะไรเนี่ยไม่มีมีเฉพาะฟัรดู5เวลา
เห็นยังแล้วก็บูชาแล้วก็อีกอันนึงที่เราจะทำให้ละหมาดของเราเนี่ยเพิ่มคะแนนในการที่จะได้ผลบุญจากอัลลอฮ์เนี่ยคือการทำเป็นในรูปแบบญะมาอะห์ญะมาอะห์แปลว่าอะไรญะมาอะห์ก็คือมีอิหม่ามแล้วก็มีมะมูมหลายคนฮัจญะห์ครับละหมาดมีอิหม่ามคนนึงมีสามีนำละหมาดให้กับภรรยาเรียกว่าเป็นละหมาดญะมาอะห์มั้ยเป็นสามีเนี่ยไปยืนนำละหมาดให้ภรรยาสมมติไปเที่ยวกัน2คนถึงเวลาละหมาดบางบอกเธอเราละหมาดด้วยกันนะเดี๋ยวบางเป็นอิหม่ามให้เธอเป็นมะมูมได้ละหมาดญะมาอะห์มั้ยเนี่ยได้หรือฉันมีลูกฉันอยู่ป.3ฉันก็บอกลูกเอ้ยมาเป็นมะมูมให้บาบานะเดี๋ยวบาบานำละหมาดลูกยังไม่ถึงอากินบาเล็กเลยอันนี้ถามว่าได้ละหมาดญะมาอะห์มั้ยได้เพราะว่าเด็กคนนี้ละหมาดเป็นแล้วละหมาดได้แล้วสำคัญคือละหมาดได้แล้วแต่สมมติเด็กประมาณทารกอย่างเงี้ยอันนี้ไม่ได้เอามาวางไว้ข้างล็อกเวไว้นี่ไม่ได้คือเด็กที่ละหมาดเป็นแล้วแม้ว่าจะยังไม่อาเกนบาเล็กก็ตามแต่ถ้าเด็กเล็กเลยอันนี้เราละหมาดคนเดียวอยู่แล้วอย่าสมมติลูกฉันคนเล็ก2ขวบคนกลางสิคนเล็ก4เดือน2ขวบมันมีเรื่องอะไรอยู่แล้ววิ่งเล่นเนี่ยฉันได้ละหมาดญะมาอะห์ทุกวันเลยเอาทำไมวะเนี่ยฉันนำลูกฉัน2ขวบรู้เรื่องมั้ยเนี่ยมันไถเล่นไม่ได้อย่างงี้ไม่ได้ไปเดี๋ยวญะมาอะห์นะแล้วอีกอันนึงที่ผู้หญิงอาจจะยังไม่ทราบนะผู้หญิงด้วยกันเนี่ยก็ทำละหมาดญะมาอะห์ด้วยกันได้ถ้าไม่มีผู้ชายเช่นเรามีลูกสาวแล้วมันก็มีเราอยู่ในบ้าน2คนผู้ชายมีมั้ยที่บ้านไม่มีเลยเพราะว่าออกไปทำงานหมดเราก็มีลูกสาวอยู่แล้วก็มีมะอยู่มะกับลูกสาวเนี่ยอย่าละหมาดแยกกันให้ละหมาดเป็นญะมาอะห์ร่วมกันโดยให้มะกับลูกเนี่ยยืนเท่ากันยืนเท่ากันเลยและก็ละหมาดถ้ามี3คนอิหม่ามอยู่ตรงกลางแล้วยืนเท่ากันนะคราวนี้คำถามต่อมาว่าอ่านเสียงดังได้ไหมล่ะสมมุติเป็นละหมาดเสียงดังเช่นละหมาดมักริบมะจะอ่านเสียงดังเหมือนกับที่อาจารย์อ่านเนี่ยที่สุเราเนี่ยทำได้ไหมคำตอบคือทำได้ด้วยถ้าไม่ได้มีผู้ชายอื่นที่ไม่ใช่คนที่ไม่ใช่มารอมนะถ้าเป็นคนอื่นถ้ามีคนอื่นอยู่ไม่ได้แต่ถ้าบ้านเราถามมีใครอยู่ไหมไม่มีอยู่แล้วมะอ่านเสียงดังได้เลยนะอ่านเสียงดังมาที่หมายถึงให้ลูกได้ยินได้อัลฮัมนั่นแหละทำเหมือนแบบคนเดียวคืออย่างนี้การละหมาดคนเดียวเนี่ยจริงๆแล้วจะเสียงค่อยเสียงดังเนี่ยขึ้นอยู่กับเราเนี่ยอันไหนมันได้อะไรนะมันได้สมาธิมากกว่าถ้าเราอ่านมีเสียงหน่อยแล้วมีสมาธิมากกว่าไม่ผิดอ่านได้แต่ถ้าผู้หญิงต้องระมัดระวังเรื่องเสียงกับที่มันจะลดเล็ดรอดไปกับคนรอบข้างอ่านนี่อยู่ในบ้านเราโอเคได้อ่านได้ครับแต่ไม่ใช่ดังมากนะคือหมายถึงตัวฉันเราได้ยินเราได้ยินดีครับอันนี้นะน่ากลัวมากเลยนะคือคำว่าอ่านคืออะไรคำว่าอ่านภาษาไทยก่อนอ่านคืออะไรอ่านก็คือมีการขยับมีการออกขยับปากเนี่ยฉันอ่านอยู่มันเองไม่ได้ยินเนี่ยอ่านได้รู้ไหมไม่รู้สิก็ปากไม่ขยับเลยดังนั้นแม้ว่าอัลลอฮ์ทรงรู้หมดแหละแต่ว่ามันเขาเขียนเอาคือนบีเนี่ยเอาเรื่องนบีเนี่ยอ่านเสียงค่อยแล้วก็เสียงดังไม่ต้องคุยแล้วพอเสียงดังมันได้ยินเสียงดังอ่านในใจได้ไหมไม่ได้อยู่แล้วใช่ไหมล่ะแล้วมันจะดังได้ยังไงล่ะถ้าอ่านในใจและเสียงค่อยนี่แหละพอเราไม่ได้ยินเสียงเราก็คิดว่าอ่านหรือเปล่าเฮ้ยไม่ได้ยินเสียงอ่านหรือเปล่าเราจะรู้ได้ยังไงว่าอ่านไม่อ่านปรากฏว่ามีอยู่ครั้งนึงเนี่ยซอฮาบะห์นบีละหมาดอัสรีละหมาดซุฮรละหมาดบ่ายนบีก็นำละหมาดนบีมีเข่านบีมีเข่านบีสวยมากแน่นอนว่านบีอ่านเสียงค่อยได้ยินไหมไม่ได้ยินแล้วรู้ได้ยังไงนบีอ่านเห็นเข่านบีขยับนะเข่าขยับก็แสดงว่าในปากเนี่ยอ่านมุมิบอยู่
แต่ช่วงแรกที่นบีละหมาดจะอ่านเสียงดังทั้งหมดเพื่ออะไรเพื่อสอนนบีขึ้นไปยืนละหมาดสูงเลยแล้วก็อ่านทั้งหมดซุบฮานรับบียันอาลาอ่านให้ได้ยินเนี่ยเพราะต้องสอนมันก็ต้องอ่านเสียงดังแต่พอละหมาดเป็นไปแล้วก็ดังเฉพาะที่มีซุนนะให้ดังอัตตะฮียะห์เนี่ยเราเคยได้ยินอิหม่ามอ่านมั้ยไม่เคยหรอกอิหม่ามมักกะฮ์ก็ไม่เคยได้ยินเขาอ่านอัตตะฮียะห์ศอลาวาตนบีดุอาก่อนให้สลามไม่เคยได้ยินได้ยินแค่สลามอะลัยกุมวะเราะมะตุลลอฮ์เห็นก็สลามอย่างเดียวเห็นมั้ยก็อ่านในใจใช้ไม่ได้นะครับในอิหม่ามอ่านในใจใช้ไม่ได้นะเพราะว่าอะไรล่ะเพราะว่ามันต้องให้ลิ้นให้ปากขยับมันมี2กรณีนะอ่านในใจหรืออ่านไม่เป็นมี2อย่างคนใบ้ไม่มีเสียงก็ให้เอาทำสุดความสามารถเอาขยับปากเอานะคือจริงๆเนี่ยคนใบ้เนี่ยมันจะใช้จริงๆใช้อิชาร์เป็นหลักอิชาร์แปลว่าอะไรเกินให้สัญลักษณ์ภาษามือภาษามือคราวนี้อันนี้ฉันไม่รู้นะว่ามันมีกรณีเหมือนกันที่คนที่เป็นใบ้ละหมาดแล้วเขาใช้อิชาร้อทำเคยเห็นอยู่แต่ฉันไม่รู้ภาษาหรอกฉันก็ยังไม่เข้าใจว่าไอ้ภาษามือเนี่ยมันเข้ามันอ่านเป็นกุรอานได้ไหมนอกไหมอิหม่ามแต่พวกนี้เขาจะอ่านหนังสือโดยอันนี้ผมไม่รู้นะเอาถ้าตาบอดใช้อักษรเบลแต่ถ้าใบ้เนี่ยจะทำยังไงแต่เคยมีโรงเรียนกุรอานที่สอนกุรอานกับคนใบ้โดยใช้ภาษามืออันนี้ความรู้ยังไม่ถึงเพราะว่ายังแต่เคยเห็นข้อเรียนไม่เป็นไรเพราะเสียงมันออกไม่ได้แต่ให้ขยับปากเอาไว้ว่าเนี่ยเรากำลังอ่านอยู่แต่มันอ่านได้แค่นี้มันไม่ได้คนลิ้นไก่สั้นยังต้องอ่านไหมอ่านคนลิ้นไก่สั้นฉันมีคนหนึ่งเพื่อนแอฟริกาท่องกุรอานได้30ยุซแต่ถ้าฟังมันอ่านแล้วก็อยากจะเตือนเลยแต่เป็นคนลิ้นไก่สั้นแต่ท่องกุรอานได้30ยุซนะแต่ไม่เคยเป็นอิหม่ามที่ไหนนะเพราะเป็นไม่ได้ทำไมเป็นไม่ได้ล่ะเพราะว่าอ่านไม่ฟอซอฮะจากอะไรนะจากการสภาพของเขาพูดยังไงมีคนอ่านดีกว่าแม้ว่าจะท่องจำน้อยแต่ถามว่าเรารู้ยังไงเขาลิ้นไก่สั้นเพราะเขาอ่านเข้าเรียนด้วยกันแล้วต้องอ่านให้ด็อกเตอร์ฟังดูอาใช่ไหมถ้าเป็นซุบฮานะร็อบบิยันอาลานี่เราอ่านออกมาคือคำอ่านในกุรอานทั้งหมดเนี่ยให้อ่านแต่พอสุญูดเนี่ยเป็นดุอาที่เราขอต่ออัลเลาะห์ให้เรานึกในใจภาษาไทยเลยอันนี้เป็นดุอานะอย่างสมมุติเราสุญูดปุ๊บนึกในใจนะยาอัลเลาะห์ขออัลเลาะห์ประทานริสกีให้แก่ฉันนะในการลงทุนในครั้งนี้ขอให้เกิดผลกำไรนะขออัลเลาะห์ประทานความสะดวกง่ายดายในการทำธุรกิจในครั้งนี้นะนึกในใจนึกในใจอย่างเดียวเพราะเป็นภาษาอะไรเนี่ยภาษาไทยไงเราก็ไม่พูดออกมาเราก็นึกในใจแต่ซุบฮานะร็อบบิยัลอาลาก็ต้องอ่านปกติอ่านปกติแล้วก็นึกในใจไปนะซึ่งไอการนึกในใจตรงนี้ก็คือเรื่องของดุอาแต่ส่วนอื่นที่เป็นคำอ่านที่ถูกกำหนดเอาไว้เนี่ยเราก็อ่านปกตินั้นสำคัญคือลิ้นเนี่ยลิ้นกับปากขยับลิ้นกับปากขยับนั่นแหละคือการอ่านส่วนเสียงไม่ใช่เงื่อนไขสำหรับคนเป็นมะมุมอยู่แล้วแต่เป็นเงื่อนไขของอิหม่ามต้องเสียงดังเพราะอะไรล่ะเพราะเขาต้องนำละหมาดจะมาอ่านเสียงค่อยเราก็ไม่ได้ยินสิหมายถึงไอ้กรณีที่อัลลอฮฺอักบัรให้สลามให้อิริยาบถแต่ถ้าเป็นฟาติฮะก็ต้องไปดูว่าเป็นละหมาดที่มีซุนนะห์ให้อ่านเสียงค่อยหรือเสียงดังนะครับอันนี้ต้องระวังด้วยว่าการจะอ่านเสียงค่อยเสียงดังต่างๆเนี่ยเราต้องดูคนรอบข้างด้วยเพราะว่าไอ้การที่เราไปเสียงดังปั๊บสมาธิคนรอบข้างอาจจะเสียอันนี้อิสลามเราเนี่ยไม่ใช่ว่าทุกอย่างเนี่ยต้องตามตัวบททั้งหมดคือมันมีสถานการณ์เข้ามากำกับด้วยตามตัวบทอยู่แล้วถ้าเป็นสถานการณ์ปกติอย่างตัวอย่างการนั่งมีเชคคนหนึ่งบอกนะว่าการนั่งตะวัดรุกกับตั้งอิฟติรอดคือหมายนั่งบนขาตะวัดรุกก็คือนั่งพับเพียบ
าเราเนี่ยพื้นที่มันติดกันมันแน่นเลยเนี่ยซอฟมันแน่นนะสมมติในมักกะเนี่ยแล้วเราคนตัวใหญ่แล้วเราคิดเลยเนี่ยถ้าเรานั่งพับขาปั๊บเป็นไงเราทับไอ้คนข้างๆแน่และไอ้นี่เป็นเทปขบด้วยโอ้โหมันร้องกระร้องแน่นอนเห็นแล้วมันเดินมาขากระเปกกระเปกมีละหมาดข้างเราแล้วอยู่องศาเราพอดีปรากฏเราไม่ได้แล้วเราต้องยึดตามนี้เลยเราต้องตะวัดรุกตาชุดครั้งสุดท้ายเราต้องตะวัดรุกพอนั่งไปเท่านั้นแหละไอ้นั่นร้องจากเลยเจ็บโอ้ยเลยไอ้อย่างนี้แหละพี่น้องมันไปสร้างเขาเรียกอะไรไปสร้างความเดือดร้อนให้คนอื่นก็ให้นั่งพับเพียบขอโทษดิให้นั่งอิฟติรอสธรรมดาหรือที่นี่บอกเนี่ยละหมาดในกลางแขนกลางฮะประโยชน์ก็ละหมาดชิดกันซอบกี่ไปค้างกับตีศอกเขาสิหัวเขาใช่ไหมอันนี้เราต้องระมัดระวังเพราะว่ามันจะมีกฎเกณฑ์อีกกฎเกณฑ์นึงก็คือว่าเมื่อไปละหมาดจะมาเนี่ยแม้กระทั่งคนที่กินหัวหอมหัวหอมดิบนะซึ่งมันมีอะไรมีกลิ่นนบีบอกอย่ามาละหมาดนะแปลว่าอะไรไม่ใช่ให้ทิ้งละหมาดให้ไปจัดการจำกัดกำจัดกลิ่นให้เรียบร้อยแล้วก็มาละหมาดให้แปรงฟันเพราะเมื่อท่านละหมาดปั๊บไปรบกวนกินทั้งหมดนะที่ไม่พึงประสงค์กินทั้งหมดที่ไม่พึงประสงค์ไม่ใช่แค่กินหัวหอมอย่างเดียวถ้าบ้านเรากินอะไรมากินปลาร้ามาสมมุติปลาเค็มมาอะไรมากินปลาเค็มอะไรเงี้ยกินสตออะไรเงี้ยก็ต้องระมัดระวังหน่อยเพราะว่าในอาหรับเนี่ยไม่รู้จักสตออยู่แล้วจริงๆแล้วละหมาดวันศุกร์บังคับเฉพาะผู้ชายนะผู้หญิงอนุญาตให้ไปได้แต่ไม่ใช่เรื่องส่งเสริมเพราะสุดท้ายเนี่ยมีละหมาดเดียวที่ส่งเสริมให้ออกไปก็คือละหมาดอีดทั้งสองที่เหลือเนี่ยละหมาดทั้งหมดเนี่ยให้ละหมาดที่บ้านคือผู้หญิงเนี่ยไม่ละหมาดวันศุกร์นะให้ละหมาดอะไรละหมาดบ่ายผู้หญิงเนี่ยไม่ใช่ละหมาดวันศุกร์ละหมาดอะไรละหมาดซุฮรีไม่ใช่มาละหมาดวันศุกร์ที่บ้านนะ ที่มัสยิดถ้าไปมัสยิดต้องละหมาดวันศุกร์ตามเขาเพราะก็ทำเป็นละหมาดวันศุกร์อย่างสมมติเช่นเราไปทำธุระนะเราไปทำธุระตามหน่วยงานต่างๆปรากฏว่าที่นั่นจัดละหมาดวันศุกร์เราจะไปละหมาดบ่ายมันก็ไม่ใช่สิเราก็ต้องไปละหมาดวันศุกร์ตามเขาแต่สมมติเราเลือกที่จะไม่ไปให้เขาละหมาดวันศุกร์เสร็จแล้วบ่ายสามโมงบ่ายสองเราค่อยไปละหมาดบ่ายได้ไหมได้ผู้หญิงแต่ถ้าเป็นผู้ชายต้องละหมาดวันศุกร์บังคับเลยไปได้อันนี้รวมถึงละหมาดฟัรดู5เวลานะไม่มีข้อห้ามอนุญาตให้ไปแต่ต้องคำนึงถึงเรื่องอะไร1เรื่องความปลอดภัยเรื่องฟิตนะเรื่องว่าไปแล้วมันจะมีผลไหมสามีเราว่ายังไงสมมติเรามีสามีก็ต้องขออนุญาตไปกับสามีไปกับลูกชายไปได้ครับไม่ได้มีข้อห้ามมีไปกับลูกชายด้วยนะและอีกอันนึงก็คือเรามองว่ามันเป็นมัสลาฮะแปลว่ามันมีประโยชน์สำหรับเราเช่นการที่เราไปได้ฟังคุตบะห์ได้อะไรเราก็ได้รับอะไรความรู้มาด้วยมันก็เป็นความดีเหมือนกันแต่ถามว่าถ้าเลือกระหว่างละหมาดที่บ้านยังไงละหมาดที่บ้านก็ประเสริฐมากกว่าคือบางเรื่องเนี่ยศาสนาก็ดูถึงประโยชน์ของเราเช่นผมยกตัวอย่างมีผู้หญิงคนนึงเนี่ยมาละหมาดที่สุเราะห์กับสามีตลอดเลยโดยเฉพาะช่วงเวลาซุบฮ์กับโดยเฉพาะซุบฮ์กับอิชาแต่กลางวันเนี่ยไม่เท่าไหร่แต่ซุบฮ์กับอิชาเนี่ยจะมากับสามีฉันก็เลยบอกกับบังยีบอกว่ายีจริงๆเนี่ยผู้หญิงเนี่ยไม่ต้องละหมาดที่บ้านก็ได้บางทีก็เลยเดินจับมือฉันก็บอกว่าพอดีหลังบ้านมันมีแคมป์คนงานแล้วมันมีข่าวเมายาแปลว่าอะไรแปลว่าถ้าฉันออกมาคนเดียวเนี่ยฉันกลัวว่าเดี๋ยวภรรยาจะอยู่คนเดียวแล้วไม่ปลอดภัยฉันก็เลยต้องพาภรรยามาด้วยอันนี้มีเหตุไหมเนี่ยมีเหตุมีผลใช้ได้ดีกว่ามากับสามีดีกว่าปลอดภัยมาปล่อยให้ภรรยาอยู่บ้านเกิดไอ้พวกนี้มันคลั่งยาขึ้นมาเข้ามาทำร้ายภรรยาเราล่ะใช่ไหมเนี่ยคือตัวอย่างบางเรื่องที่ผมจะยกให้ฟังว่าบางสถานการณ์เนี่ยมันไม่ใช่ว่ามันต้องตามมันอยู่ที่สถานการณ์ด้วยนะครับเพราะอิสลามเราเนี่ยคำนึงถึงความเป็นจริงสถานการณ์ก็มีผลแน่รู้อยู่แล้วว่าอย่างบางคนเนี่ยถามว่าทำไมละหมาดซุนนะที่บ้านที่สุเรามากกว่าที่บ้านเพราะว่าถ้ากลับไปบ้านไม่ได้ละหมาดรู้เลยถ้ากลับไปบ้านปั๊บเดี๋ยวลูกเข้าหาปั๊บเดี๋ยวเมียใช้ให้ไปตากผ้าเดี๋ยวอันนี้เรื่องจริงหรือเปล่าไม่รู้นะเดี๋ยวกลับมาปั๊บปุ๊บเมียใช้ตากผ้าเดี๋ยวก็ต้องเอาไปดูลูกอีกลูกตัวเล็กร้องเปลี่ยนเพิ่น
ดีมากครับจริงๆแล้วก็จริงๆเนี่ยถ้ายืนเท่ากันแต่ยังไงก็แล้วแต่เนี่ยคนที่ตามก็คืออยู่ฝั่งอะไรเนี่ยเดี๋ยวก่อนนะซ้ายดิเฮ้ยฝั่งขวาซ้ายอลอดไปแล้วไม่ได้เป็นทหารมะมุมจะอยู่ด้านขวาของอิหม่ามแต่ถ้ายืนแต่จะยืนเท่ากันเหมือนเดิมเหมือนปกติแต่ถ้าสมมุติว่าละหมาดอะไรนะก็อย่างที่บอกไปแล้วว่าออกได้ถ้าอยู่กันคนเดียวคราวนี้ถ้าเป็นผู้หญิงด้วยกัน3คนมะมุมอยู่ตรงไหนไอ้อิหม่ามอยู่ตรงไหนอยู่ตรงกลางแล้วยืนเท่ากันคืออันนี้มันจะเหมือนผู้ชายคือถ้ามีผู้ชายปั๊บผู้หญิงอยู่ข้างหลังไปเลยไม่เกี่ยวเลยไม่ต้องมายุ่งซ้ายขวาเลยนะสมมติเราเนี่ยเป็นสามีนำละหมาดภรรยาต้องมายืนข้างๆไหมไม่ต้องไปข้างหลังเลยคือไม่ให้มาอยู่ข้างๆด้วยเพราะอะไรล่ะเพราะไอ้ข้างๆเดี๋ยวสวยไงน่ารักเดี๋ยวเสียสมาธิอยู่ข้างหลังไปเลยอยู่ข้างหลังตรงกับใครตรงกับสามีเลยไม่เป็นไรอันนี้แหละสถานการณ์ไม่เป็นไรถ้าห้องมันแคบแค่นั้นแค่ไหนแค่นั้นเนี่ยถึงบอกว่าสถานการณ์ถ้ามีพื้นที่เป็นไร่เลยข้างหลังอยู่ข้างหลังได้อะไรนะครับหมายถึงผู้ชายเราไม่ได้ต้องสอนนอกละหมาดไม่มีกฎข้ออะไรเลยที่ให้ผู้หญิงนำละหมาดผู้ชายได้ไม่มีแม้ว่าจะผู้ชายยังอ่านไม่ได้ก็ให้เขาอ่านตามที่เขาทำได้ก่อนก็อย่าบอกก่อนเขายังพูดอ่านเขายังอ่านไม่ได้ก็เอาเท่าที่ได้ก่อนแต่เราเนี่ยตามอย่างเดียวใครนำเนี่ยจนงงไปหมดแล้วอืมอ๋อแล้วทำไมมายืนด้วยกันล่ะทำไมไม่มายืนด้วยกันยืนด้วยกันเลยยืนเท่ากันเลยข้ออันหนึ่งที่ควรระวังก็คือความห่างของซอฟด้วยก็ต้องวางนิดนึงละหมาดสองคนยืนเท่ากันเลยแล้วก็ละหมาดเลยนะอันนี้ก็เป็นอีกข้อหนึ่งที่ เราสามารถเพิ่มระดับเรารู้ไหมว่าละหมาดญะมาอะห์เนี่ยประเสริฐกว่าเท่าไหร่25-27เท่า27เท่านะเยอะนะ1เท่านึงก็เยอะแล้วใช่ไหมจะไม่ทุกคนมีคนบอกว่าเนี่ยวันนี้ได้เงินเดือน10,000เดี๋ยวจะให้เพิ่ม27เท่าเราเอาไหมโอ้โหเท่าเดียวก็เอาแล้วอ่านใช่ไหมคืออันนี้ฉันเคยสอนไปแล้วว่าฟาติฮะนะมีกรณีแค่ฟาติฮะอย่างเดียวที่เหลือไม่ต้องไปอ่านอะไรเลยหมายถึงไม่ต้องอ่านซูเราะห์ตามซูเราะห์ไม่ต้องละซูเราะห์เป็นของอิหม่ามอ่านไอ้ที่มีเห็นต่างกันก็คือฟาติฮะนี่แหละบางทัศนะก็บอกว่าให้อ่านหลังจากอิหม่ามอ่านฟาติฮะจบบางทัศนะก็คือเมื่ออิหม่ามอ่านเสียงดังแล้วเป็นไงไม่ต้องอ่านเฉพาะเสียงดังนะแต่สมมติถ้าเป็นละหมาดบ่ายอย่างเงี้ยทุกคนต้องอ่านเหมือนกันหมดแม้ว่าเราจะมาตามกระจามคนที่หรือละหมาดเสียงดังกระจามเนี่ยเสียงดังเนี่ยแสดงว่าอิชา2รอกอะห์เนี่ยไม่ต้องอ่านฟาติฮะห์ถ้ายึดศาสนาว่าไม่ต้องอ่านนะส่วนอีก2รอกอะห์ที่เสียงค่อยอ่านไหมอ่านนี่แหละคืออะไรเรื่องของการอ่านฟาติฮะห์ยกเว้นกรณีมัสบูกถ้าเป็นมัสบูกเนี่ยก้มไปเลยอ่านได้แค่ไหนแค่นั้นสมมติเราเข้าไปอัลลอฮุอักบัรAlhamdulillahi Rabbismillahi Rahmani Rahim Alhamdulillahi Rabbin Alamin อ่านได้แค่นี้ปุ๊บอิหม่ามอัลลอฮุอักบัรลงไปรุกัวเราต้องอ่านให้จบไหมไม่ต้องอ่านแค่นี้แหละแล้วก็อัลลอฮุอักบัรตามอิหม่ามไปเลยเพราะนั่นแหละอิหม่ามอ่านให้แล้วเร็วอันนี้สำหรับมัสบูกมัสบูกแปลว่าอะไรเรามาช้ามาล่าแต่ถ้าเรามายืนอยู่กับอิหม่ามอันนี้เราต้องอ่านถ้าเป็นยกเว้นละหมาดอ่านเสียงดังเท่านั้นเข้าใจนะดอกกะที่เสียงดังเท่านั้นถ้าเสียงค่อยยังไงก็ต้องอ่านทั้งหมดอันนี้ยึดตามทัศนะที่ยุมฮูดนะมีทัศนะไม่อ่านก็มีแต่ว่า
ไม่ให้เอาเพราะอะไรเพราะว่าเสี่ยงคนที่ยึดการอ่านนะให้อ่านหลังจากอิหม่ามคืออิหม่ามชาฟีอีเนี่ยท่านวินิจฉัยว่าฟาติฮะห์เป็นรุกนเมื่ออิหม่ามอ่านเนี่ยหน้าที่ก็คือฟังพออิหม่ามอ่านฟาติฮะห์จบซึ่งรุกนของอิหม่ามเนี่ยจบยังจบแล้วสิเพราะว่าอิหม่ามอ่านฟาติฮะห์จบไปแล้วเราก็มาทำรุกนเราก็คืออ่านฟาติฮะห์หลังจากอิหม่ามอ่านฟาติฮะห์จบเส้นซึ่งอิหม่ามเขาลงรุกนมั้ยเขายังไม่รุกนหรอกเขาอ่านอะไรต่อเขาอ่านซูเราะห์ใช้ได้ถ้าอ่านตามไปเลยก็ใช้ได้เพราะว่าถ้าเราเกรงว่าอิหม่ามจะอ่านไม่ทันเราอ่านไม่ทันก็อนุญาตให้เราอ่านก่อนได้อ่านหลังอิหม่ามไม่ใช่อ่านไปพร้อมๆอิหม่ามแหละหรืออาจจะอ่านให้อิหม่ามอ่านไปครึ่งนึงก่อนแล้วเราอ่านตามก็ได้อันนี้เป็นทัศนะนะแต่ที่ดีสุดคือต้องให้อิหม่ามเขาอ่านจบก่อนแล้วค่อยอ่านไม่ทันไงใช่เข้าใจแต่คราวนี้ทัศนะเนี่ยแหละมันจะตีกันหน่อยแหละแต่ทัศนะที่ไม่ต้องอ่านเนี่ยมันสบายไงได้ครับใช้ได้ทั้งคู่เลยไม่อ่านก็ใช้ได้ฉันบอกนี่แหละเพราะว่ามันมีหลักฐานทั้งหมดเลยแต่มันเห็นต่างกันและเป็นการเห็นต่างที่เป็นประเด็นใหญ่คือไม่ได้ว่าอ่อนกับไม่กับแข็งแรงคือแข็งทั้งคู่เลยยอมรับซึ่งกันและกันใครยึดว่าอ่านก็อ่านใครยึดไม่อ่านก็ไม่ว่าเขาเราไม่ว่ากันต่างคนต่างมีหลักฐานก็นี่ไงฉันนึกสอนให้สังมองสองอย่างเลยแต่ถ้าเห็นตรงกันเลยคือละหมาดที่เสียงค่อยต้องอ่านทั้งหมดตัวใครตัวมันนะอ่านแค่เราตามอิริยาบถแต่ต้องอ่านแต่ถ้าเป็นรุกถ้าเขาเรามัสบุกเรารุกวะอันนี้เราไม่ต้องอ่านแล้วเราก้มตามเลยนะครับอ่ะประมาณนี้แล้วกันนะก็จริงๆผมเตรียมมาเนี่ยมันจะเป็นเรื่องความประเสริฐของการละหมาดด้วยแต่ว่าพอคุยแบบนี้ได้ประโยชน์ดีจะได้เป็นรายละเอียดปลีกย่อยว่าจะได้มาตรวจสอบกันเพราะว่าถามว่าทำไมต้องเน้นเรื่องนี้เพราะว่าเรื่องแรกที่อัลลอฮ์จะสอบเราในวันกิยามะฮ์เรื่องละหมาดนะครับถ้าละหมาดดีทุกอย่างก็จะดีนะดังนั้นเนี่ยมีคนคนหนึ่งเขาบอกว่าเมื่อได้เวลาและละหมาดเลยชีวิตจะมีบารักัตนะเดี๋ยวว่ากันตะยัมมุมอีกแล้วมาเรื่องได้เดี๋ยวคุยเดี๋ยวคราวหน้าแล้วกันเวลาคำถามว่าเมื่อได้เวลาแล้วละหมาดเนี่ยชีวิตจะมีความจำเริญเนี่ยอันนี้จริงไหมตรงไหมตรงจริงเพราะอะไรล่ะเพราะอามันที่ดีที่สุดก็คือการละหมาดในเวลาตัวนี้ก็หมายถึงต้นเวลาเนี่ยประเสริฐที่สุดและอามันที่ดีที่สุดคือการละหมาดต้นเวลาได้เวลาละหมาดได้เวลาแล้วอย่ารอช้าอะไรก็ให้รีบละหมาดนั่นจะได้แล้วผมก็เลยต้องลงละเนี่ยที่โยนมาเรื่องเนี้ยคือนี่แหละจะได้ลงละเพราะว่าจะได้ละหมาดในอาซานนะครับอ่ะประมาณนี้นะถ้ามีคำถามอะไรจะจดไว้ก่อนเดี๋ยวคราวหน้าเดี๋ยวผมมาไขข้อข้องใจให้นะครับซุบฮานะกัลลอฮุมมะวะบิฮัมดิกะอัชฮะดุอัลลาอิลาฮะอิลลัลลอฮ์อัสตัฆฟิรุกะวะอะตูบุอิลัยฮิอัสสลามุอะลัยกุมวะเราะห์มะตุลลอฮ์วะบะเราะกาตุฮ์